미국 시애틀 지역의 에드먼드 칼리지는 우수한 교육 수준과 높은 대학 편입률을 자랑합니다. 코로나 대유행으로 인해 이제 한국에서 온라인으로 입학 신청, 수업 및 학위 취득이 가능해졌습니다. 120개 이상의 다양한 전공과 집중 영어 프로그램이 있는 에드먼드 칼리지는 여러분의 학위 취득을 도와드립니다. 에드먼드 칼리지의 입학 신청은 연중 내내 열려 있습니다. 지금 웹사이트에서 2021년도 수업을 신청하세요. 저희 회사는 크레딧 리페어 boss, 거기에서 크레딧에 대한 컨설턴트, 아니 카운슬러, 그걸로 리페어를 하는데 도와드리는 서라비입니다. 크레딧이라는 걸 먼저 알아야 되겠죠? 미국에 한국 분들이 이민을 오시면 그 크레딧이라는 걸 잘 모르셔서 살다 보면은 조그만 일을 통해서나 아주 큰 일을 통해서 크레딧이 손상이 돼요. 그러면 미국에서는 한 7년에서 10년 동안은 그게 3 different bureau가 있는데 TransUnion, Equifax, 그래서 Experian 거기에 스코어이 다 들어가는데 그 안에 리포트가 한 7년에서 10년이 떠요. 그러면 그때 동안은 우리가 크레딧을 사용할 수가 없거든요. 근데 그거를 리빌드 하려면 굉장히 오랜 시간이 되는데 한 10년이라는 것은 한 강산도 이렇게 한국 강산이라 그러죠. 강산도 변하고 이렇게 체인지가 되는데 그동안 아무것도 못하는 게 굉장히 힘들잖아요. 그래서 크레딧 리페어는 그 시간을 줄여서 다시 크레딧을 회복을 시켜서 그런 것들을 크레딧으로 차도 살 수 있고 집도 살 수 있고 이런 것들을 우리가 해결해 드리는 거예요. 낮은 크레딧 스코어를 가지고 있으면 사람들이 차를 살 때 만약에 크레딧이 좋은 사람이 차를 살 때는 이자율이 0에서 뭐 3%, 4% 하는데 크레딧이 안 좋은 사람들은 이자율을 막 31%까지인데요. 그러면 크레딧이 안 좋은 사람은 똑같은 사람이지만 크레딧이 안 좋기 때문에 집도 못 사고 그리고 차 같은 경우에도 차 밸류보다 완전히 2배까지 이자를 내는 경우가 많기 때문에 크레딧이 안 좋으면 돈도 세이브 못하고 웨이스트 마니를 굉장히 많이 하는 거죠. 크레딧이 안 좋으면 또 다른 이유는 우리가 이 미국에서 살려면 뭐든지 크레딧이 넘버 원이라 그러는데 요즘에는 시민권을 딸 때도 크레딧 스코어이 안 좋으면 시민권을 못 딴다고 법이 됐고요. 그리고 또 비즈니스를 하거나 비즈니스도 퍼스널 크레딧이 좋아야지 비즈니스 크레딧을 할 수가 있거든요. 그러니까 그 모든 게 이 파운데이션에 우리 삶이 크레딧부터 시작하기 때문에 크레딧이 안 좋으면 우리 손과 발이 묶인 거나 똑같은 거예요. 예. 그렇기 때문에 아무것도 할 수가 없는 게 미국 생활이죠. 나빠지는 경우에는 우리가 크레딧 페이멘트를 하루라도 늦게 내면 한 100포인트까지 떨어져요. 그리고 크레딧 카드 컴퍼니에서 주는 크레딧으로 이렇게 크레딧 포인트가 쌓이는데 은행에서는 사람들이 크레딧이 나빠야지 돈을 벌거든요, 솔직히. 이자율을 높게 받고 뭐든지 그래야지 돈을 벌기 때문에 그 사람들의 목적은 우리한테 돈을 꿔주는 게 목적이 아니고요. 우리한테 어떻게 돈을 꿔줘서 그 이자를 받는 게 목적이기 때문에 크레딧이 나빠지면 그런 모든 것들이 이펙트가 되죠. 그래서 예를 들어서 크레딧 카드가 1,000불짜리가 있어요. 그러면 그걸 내가 이렇게 1,000불을 쓸 수 있는다고 생각하고 모든 사람들이 1,000불을 다 써버리면 그러면 완전히 크레딧 스코어이 500점으로 떨어져요. 그 크레딧이 그렇게 해서 나빠지는 경우가 굉장히 많습니다. 그리고 아까 말씀드린 것 같이 페이멘트를 늦게 하면 30일 레이트나 이런 것들 늦게 하면 크레딧 포인트가 완전히 내려가죠. 그러니까 반대말로 그거를 안 하시면 되겠죠? 그렇지만 크레딧을 첫 번째 페이멘트를 레이트하면 안 돼요. 그러니까 크레딧 카드나 모든 것을 크레딧을 뭐든지 페이멘트 듀 데이트에 완벽하게 내셔야 되고요. 그러면 크레딧이 올라가고 그리고 또 많은 경우가 크레딧은요 우리의 DNA하고 같아요.
여기에서 똑같은 크레딧을 가지고 있는 사람이 없기 때문에 어떻게 하면 좋아지나요? 얘기를 해드리는 것보다 모든 케이스 바이 케이스 정확하게 진단을 해서 어떻게 하면 크레딧이 좋아지는 것들을 가르쳐 드리는 내가 뭐 이렇게 크레딧 컨설턴트들이 하는 일입니다. 크레딧이라는 것은 나쁜 크레딧을 고쳐드리는 것도 partial이고요. 크레딧 없는 크레딧을 만들어드리는 것까지도 그쪽도 반절이에요. 그러면 그 양쪽 다를 이렇게 우리 그 의사가 진단을 할 때 정확하게 진단을 하듯이 우리 크레딧 리페어 컨설턴이 봤을 때는 정확하게 뭐가 모질라고 뭐가 필요하다는 게 이렇게 나오기 때문에 그런 것들을 가르쳐 드리고 우리가 해야 되는 부분을 해드리고 이러면서 리페어이 시작이 됩니다. 크레딧 나빠지면 무슨 judgment 이런 것도 올 수가 있고요. garnishment도 사람들이 garnishment이라는 것은 우리 월급에서 한 20% 30% 이렇게 떼어나가면서 하는 것들이 garnishment이라 그러거든요. 근데 그런 것들도 우리가 해결해 드리고요. 크레딧의 모든 거 미국을 이민 오셔가지고 크레딧이 전혀 없으셔서 집 사고 이런 것들을 하지 못하는 분들에게도 오랜 시간이 걸려야 되는 크레딧을 우리가 좀 더 단축해서 크레딧을 빌드업 해드리는 걸 도와드리고요. 아니면 아까 말씀드린 것 같이 우리가 아무것도 안 하면 사람들이 오는 것이 컬렉션이 있어요. 내가 돈을 냈어요. 근데도 내 크레딧 스코어는 안 올라가요. 이러고 오시는 분이 많아요. 컬렉션 컴퍼니에서는 돈은 받았어. 땡큐. 그렇지만 그 사람들이 그래 네가 돈을 냈으니까 내가 크레딧을 다시 고쳐줄게 이런 거는 안 하거든요. 그러니까 그런 것들은 평상시에 자기가 할 수 없는 것들을 우리가 해드리는 거기 때문에 우리한테 오셔서 할 수밖에 없어요. 요즘은 많은 시대가 변해서 스페셜리 요번에 이렇게 팬데믹 같이 이렇게 변하기 때문에 시스템도 많이 바뀌어요. 예전에는 내가 할 수 있는 부분이 있다면 솔직히 말씀드려서 지금은 혼자서 크레딧 고친다는 거는 굉장히 불가능한 일이고 그리고 7년에서 10년을 기다리는 건 너무 긴 세월이고 그러니까 그런 것들을 우리가 도와드리는 일을 합니다. 전혀 나중에 우리는 크레딧 리포트를 보고 그 안에 있는 거 가지고 하는데 만약에 크레딧 리포트에 안 보였던 것들이 나중에 다시 올라오거나 100% 없다고는 말씀드리지 못하죠. 근데 우리가 크레딧을 고치면 그때서부터는 내 크레딧 가지고 내가 많은 일을 할 수가 있잖아요. 그전에는 아무것도 못 하는데 요즘에는 주택을 살 수 있거나 뭐 크레딧 고치면 할 수 있는 것들이 돈을 많이 세이브하죠. 그리고 돈을 세이브해서 그 또 돈을 많이 번다고 저는 생각해요. 왜 그러냐면은 미국에서 돈을 제일 많이 벌 수 있는 게 주택인데 크레딧이 안 좋으면 그런 걸 못 하잖아요. 근데 그런 것들을 크레딧 리페어를 하면서 해드릴 수가 있거든요. 근데 아까 말씀하신 것 같이 그러면 예전에 있던 게 다시 올라오나요? 예전에 있던 거 다시 올라오는 건 못 봤지만 만약에 그런 데서 컬렉션 컴퍼니가 바뀌었다든지 그러면 다시 올라올 수도 있는 경우를 제가 간혹 보기는 했습니다. 크레딧은 나쁘면 진짜 우리가 제일 가장 힘들어하는 게 금전적으로 걱정이 많잖아요. 근데 크레딧이 좋으면 그런 걱정을 많이 도와준다고 할까 그렇게 말씀드릴 수가 있고요. 제 생각에는 크레딧 peace of mind. 크레딧이 좋으면 굉장히 편안함? 예를 들어서 요번 같이 이렇게 팬데믹 때 크레딧이 안 좋은 사람이 갑자기 잡이 없어. 그러면 어디 가서 집 페이맨과 아파트먼 페이맨과 이런 것들을 어디에서 끌어올 거냐고요. 부모한테 부탁을 하나요? 자식한테 부탁을 하나요? 아니면 옆집 아줌마한테 할 수 있나요? 이런 것들이 힘든데 걱정하잖아요. 우리가 팬데믹 때 너무 많은 일들이 일어나는데 근데 크레딧이 좋은 사람들은 크레딧 카드나 안 쓰는 크레딧 카드가 한 10만 불? 한 15만 불 갖고 계시면 진짜 제 생각에는 아이디어 크레딧이 좋다고 생각하는데 그런 분들한테는 은행에서 무이자로 체크도 줘요. 그러면 내가 힘들 때 걱정 없는 걱정 뚝 이런 것들을 해드리는 게 크레딧이기 때문에 크레딧은 굉장히 없으실 때 빌드 하시는 것과 그리고 또 이렇게 비 오기 전에 우산을 준비하는 것 같이 크레딧은 내가
필요하지 않을 때 준비를 해놔야지 내가 꼭 필요할 때 그것들이 나의 방패가 되고 나의 힘이 될 수 있다고 생각합니다. 사람이요, 우리가 요즘에는 뭐가 문제가 있으면 구글 들어가가지고 막 이렇게 알아보죠. 몸이 아프면 구글 들어가서 어디가 아픈가? 근데 의사를 안 만나면 의사한테 가면 처방이 굉장히 쉽게 되는데 혼자서 하려면 굉장히 다른 일들 때문에 하지를 못하고 고치지를 못하죠. 크레딧 컨설턴이 마찬가지예요. 우리의 구글에 들어가서 뭐 크레딧에 대해서 많은 것들이 있지만 시간 웨이스트, 그리고 돈 웨이스트, 그리고 우리 실생활에 우리의 프로페셔는 다 따로 있는데 내가 잘하는 게 있는데 크레딧 컨설턴트한테 물어보시고 정확하게 진단을 받으시고 크레딧을 고쳐야지 제대로 시간 안에 고칠 수 있고 제대로 할 수 있어요. 많은 클라이언트들이 오시는 리즌이 몇 년 동안 해다가 안 돼서 오거나 아니면은 다 했다고 생각하는 전혀 안 돼서 오거나 그 전에 시간 웨이스트 하지 마시고 크레딧 컨설턴트한테 상담을 하시는 게 아주 가장 좋은 생각이라고 생각합니다. KBS와 유스는 후드가 필요 없는 바베큐 그릴 나노 그릴과 건강한 맛의 시작 아리랑 바베큐가 함께합니다. 대한민국 대표 방송국 KBS의 실시간 방송을 무료로 시청할 수 있는 kbs와.com. 수준 높은 콘텐츠로 시애틀 지역 한인사회의 소식을 발빠르게 전합니다.